ครกใหญ่นี่บ่ อ๊อฟ มีครกใหญ่บ่ อ๊อฟ มีครกใหญ่บ่ อ่าฮะ เออ เออ โอ้ แครอทด้วยนะครับเนี่ย ทีเด็ด บักกอกยังก็ยังเป็นสีครับ กอกร้อนจ้า อ๋อ ครับ เฮ้ย ไฟเลยครับนี่ นะครับ มาเบิ่งกัน เห็ดหน่อไม้ทางภูครับผม อ๋อ ในบ้านเป็นหนู ผู้ใดตัวเล็กแล้ว บ่ครับ ใส่ขวดเลยบ่ครับ ใส่ขวดแล้ว ทานยังนำ จับหลัง ถ่ายเอาอีหยัง ถ่ายเอาหน่อไม้ครับ ผมบ่ได้ถ่ายเอาคนเด้นี่ ถ่ายเอาคนเด้ ครับ อาย สับจังซี่บ่ครับ คนก็อยากอายแหละเนาะ ถ้าหน่อไม้ส้มนี่ ฝานเอาคือสับออกเนี่ยมัน นี่ละ แซ่บ หน่อไม้ส้มเลยนี่ เฮ็ดหน่อไม้ส้มเลย หน่อไม้ คนละคนก็มักเปิ้นใหญ่ๆ เขาเป็นหน่อไม้หยังครับจังซี่นี่ หน่อไม้ส้ม หน่อไม้ไผ่ป่าบ่ครับ หน่อไม้ไผ่ป่าจ้ะ หนังว่าแล้ว หน่อไม้ไผ่ป่าครับผม งาน เฮ็ดแล้วสิเป็นจังซี่ครับ เดี๋ยวค่อยเบิ่ง ต้มนางดินก็แซ่บๆกว่า มันหอมกว่าอัน แล้วบ่เคยเห็นนางดินนะ ฮะ บ่เคยเห็นนางดินนะ โอ้ นี่ครับผม ต้มไว้อยู่ นอนนั่งดินมันนอนขาวเด้อ นี่ล่ะ ขาวหูจักเบิดเหรอ ขาว ใหญ่กว่านี้ โอ้ เราบ่เคยเห็นหน่อไม้ป่าเทื่อ บ่เคยเห็นเทื่อ ขาวจั่งใด ขาวจั่งซี่บ่ โอ้ หน่อไม้บ่ครับ หน่อไม้นางดิน หน่อนางดินพร้อม แบบอ่อนๆครับผม เราเบิ่งตำแบบ เป็นนางทรายอะไรอย่างเงี้ย มีคนสนใจแบบเมนูเลยครับ ของพี่บอย บ่ได้เจอกันโดน โอ้ย ป่นแมงดาเลยเนาะ ตำเจียวสดๆก็แซ่บ ตำใส่กุ้งสดอยู่บ่พี่นี่ โอ้ย ผู้ใดนี่คือจะงามเลยพี่นี่ ได้ทั้งเลย อ๋อ สาวลาวค่ะ อ๋อครับ นี่ครับ หน่อนางดินดีๆครับผม อ่อนๆเลย หอม ใส่หน่อยสิ โอ้ย โอเคครับ เดี๋ยวใส่มาซื้อ แล้วก็เตรียมกุ้งครับผม ตัดหัวออก ตัดครึ่ง โอ้ยครับ สูตรพี่บอยครับผม ตำกุ้งสด นี่ครับผม ลูกมือเพิ่นตำให้แล้ว พริกแบบจัดจ้านมากเลย แต่ผมชอบนี่ไหมครับเนี่ย หน่อไม้หยังอ๋อพี่ลุง หน่อไม้ไผ่ป่าบ่ นี่ครับผม สุดยอดมากเลย มันเป็นหน่อนางดินครับ มันอ่อนหวานมากเลย ผมกินกันอยู่นี่ครับนี่ แล้วก็เพิ่นหั่นเป็นลูกเต๋า ลูกเต๋าใส่ในส้มตำพร้อม นะครับ แล้วก็มีนี่ครับ กำลังย่างใส่ แซ่บมาก สุดยอดครับผม หวานส้มและจืดมากเลย สุดยอด เอาขึ้นรถมาก่อน เป็นจังได๋เนี่ย โอ้ตาย เออ น้ำตาลเยอะอยู่พี่ บ่ได้เห็นพี่บอยเทชูรสเลยครับผม ชูรสเบิดพอดี กระปุกนี่หยังวะเนี่ย อย่าว่าได้ชูรสอีก อันนี้น่าจะเป็นน้ำตาลเม็ดน้อยมั้งครับ เกลือ เอา ได้อยู่หรอกผมว่าส่ำนี้เลย โคตรแซ่บอะครับผม ครับ ชูรสกับน้ำตาลตอนนี้ พี่ ผู้ใดว่าเบิด โอ้ ห่อมา ชูรสตั้งเยอะ ห่อมาเต็ม หน่อยโพด ไหนว่าเบิด อุ้ย ไม่ได้เห็นบรรยากาศแล้วครับวันที่นี่ ไม่ได้เจอพี่บอยโดน แดกคนแพงลงไปครับวันที่นี่ ตัวเป็นๆ ต้องตอนอยู่แล้วครับ พี่บอยจัดนี่ สุดยอด อาจารย์สิกิน รับรองครับผม นัวนัว ตำกุ้งสดผสมหน่อไม้ พี่บอยมีบักนาวไปแล้ว แต่ก็มีมะกอก มะเขือเทศ มะเขือ หน่อไม้ครับผม เอาหน่อไม้ใหญ่ออก เด้อ สุดยอดจริงครับผม มีแครอทพร้อม ความหมาย ตำเครื่องก่อน จังหวะมีตอนสิล่ะครับผม ส่งอีหลีพี่ ตำให้มันแตกๆหน่อย ตอนแตก โอ้ย น้ำลายเหี่ยครับผม เสียงเขาอีกแล้ว เมนูมาหาพี่บอยนี่ อายุพอข้าวเหนียวอยู่ แต่ว่าเป็นเม็ดเบิดล่ะ เหนื่อย โอ้ มีซิมโชว์พร้อมทุกมื้อนี้ กินน้ำเนี่ย อันไหนพี่ เอาจัดพี่ลุง ซิมเนี่ย ไม่ขาดนะ เอาแซ่บๆเลย ให้น้องๆติดใจเลย เอาเลยครับ เอาเลย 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 ตามลิ้นแม่ค้า ลิ้นคนมันจางนะ ใส่อีกพี่ ใส่อีก ไหนผมลองกันนะ เขาเซนหรอวะ ผมเสือ นี่มันกำลัง มันไง จางอีหลี มันมีแต่ว่าเขาจิ้มบ่ได้ เอาปลาแดกใส่อีกพี่ จิ้มแบบอื่น ปลาแดกใส่อีกตอน เออ แม่นครับผม นี่ ถึงเลยบ่ที่นี่ เอ้ย สะใจครับ รสพอแล้วบ่ ใส่อีกหน่อย นั่นละ เออ ใส่อีกก่อน จัดไปครับผม มา กิน รับรองนัวทุกหยดครับผม แครอท เข็นมะฮุ่งลงไป กุ้งสดลงไปครับ ว่าที่นี่ รอเบิ่ง เทเลยพี่ เทเลย แซ่บมากครับผม มีจงเส้นไว้พร้อมเนี่ยผม เอา นี่ครับผม รอชิมฝีมือพี่บอยครับ หลายบ่หลายตัว ใส่อีกพี่หน่อย เบิดเลย ครกหน่อย ให้มันเยอะๆหน่อย เออ นะครับ รอชิมกันเลย ครับ สุดท้าย เอ้ย กุ้งสดครับผม หั่นเป็นชิ้น สไตล์พี่บอย สะใจครับ เปรี้ยวหวาน ทำไมแบบ กุ้งสดๆ สะใจครับผม สุดยอด มาชิมผมนะผม นี่นะครับ เด็ด เอา เด็ดเลยครับผม มีเครื่องในด้วย ใส่หมูด้วย จัดไปครับ มาเบิ่งการเฮ็ดหน่อไม้ส้มครับผม ใส่หยังได้แม่ครับ เอาเกลือห้วยมา มันแบบมันดำ เออ เอาเกลือ ที่แรกเขาสับแล้วเนี่ย เขาใส่แต่น้ำส่ำนี้บ่ครับ แม่น แล้วก็ใส่เกลือโรยหน้า เกลือโรยหน้า มันจะมันหนา ต้องหนามันดำ เขาใส่ แช่คืนหนึ่งสองคืนก็ได้ ใส่เกลือหลายปานใดครับ ส่ำ บ่หลายนี่ดิ อยู่ เอาแต่หน้ามันอย่างเดียวนี่ครับ แม่น ใส่แต่ทางหน้า บัดยามหั่นเขาก็จั่งไปคั่นเอา อ๋อ ยามสิใส่ขวดบ่ครับ แม่น ใส่ไปคั่นอีกเทื่อนึง ใส่เกลือ คั่นใส่เกลืออีกเทื่อนึง ครับ อันนี้โปะหน้าบ่ให้หน้ามันดำคล้ำมันคือแช่น้ำไว้ซื่อบ่ครับ แช่น้ำไว้ซื่อ คันเอาแช่โดนมันสิดำเด้ คันมัน ครับ คันมันบ่มีเกลือนะ ข้างหน้ามันสิดำ เวลาเขาใส่ขวดนี่เขาใส่อันเกลือเพิ่มอีกบ่ แม่น เขาเอาเกลือคั่น อ๋อ แต่ตอนนั้นเขาจะบ่ได้กินครับ แต่เบิ่งตอนวิธีแค่นี้ก็โอเคแล้ว โปะหน้าไว้ แต่เขาแช่น้ำไว้ ตื่นเช้ามามันสิดำครับ ดำอีหลี แม่น ดำ ครับ ถ้าบ่ใส่เกลือมันสิดำ โอเคครับผม แต่เป็นหน่อไม้ไผ่ป่าเลยครับผม ทางภูพร้อม อ่อนๆเลย ยอด ได้เวลาลองแล้วครับผม นี่ครับ ปลา อันนี้นะที่เป็นปลาส้มครับผม ย่างใสครับ แล้วก็มีย่างไก่บ้านพร้อม แต่ที่เด็ดในงานนี่ครับผม เป็นไง เครื่องมันครบเลย มา เดี๋ยวผมชิมให้เบิ่งครับผม กินเทื่อแรกเลย โอ้ มีมะเขือ มีมะกอกแบบสดแบบนี้พร้อมเด้ สดเป็นกันไปเลย กุ้งครับผม เยอะมากเลยกุ้ง เป็นไอ้นกเอ้ย ไปคิดฮอดหยังผู้สาวเลย คิดนำผู้สาวจนหัวงอกวะนี่ กูยอมมึงอยู่ดอกเว้ย แครอทพร้อม คิดนำหัวเขาอีหยังกระดอกกระเดี้ย ครับ นี่มาบักกะทัน บูดหียังไหลเข้าอีก เปรี้ยวหวาน แซ่บมาก สุดยอด ต้องแบบนี้ครับ รสชาติพี่บอย ถึงใจเลย นั่งเด่นบ่ นี่ละ จะไปชิมกัน ตอนพี่บอยหั่นตำ เดี๋ยวเพิ่นเฮ็ดหน่อไม้ส้มกัน หวานมาก เพิ่นเอาหน่อไม้แบบนี้แหละ แต่ว่าอันนี้มันนั่งดิน เพิ่นเลยเอามาต้มกิน ต้มจืดง่าย อันนี้ พี่เอาเลย เจ้าไปยัง บ่ มันก็สิกินบ่ กิน โอ้ย ตาย หวังมาถึงเขา โหล มาครับ เดี๋ยวสิกินแบบ อยู่ไส อยู่ไส แซ่บๆให้เบิ่งครับผม ใส่ เอาจะไปเล่นน้ำไหม เอามาคุยกันผู้สาวเลย ครับผม เบื่อทำงานเนี่ย ใส่กับกุ้งสด ส้มตำ แรงๆ ได้อยู่บ่ เอาเดี๋ยวก่อน เดี๋ยวโทรหาใหม่ตอนนี้ท่านว่างนะ เดี๋ยวโทรหาใหม่ แซ่บมาก ในการ เป็นไง เมื่อเช้าครั้งหนึ่ง โอเค โอเค ประทับใจปะ เนื้อเนาะ กลับมาหาพี่บอยไม่ต้องห่วงครับผม อย่างผู้ใดก็นั่งใกล้แต่พี่เนี่ย แม่นก่อน โอ้ย จับเอาพร้อม โอ้ย ปลาแดกพร้อม ที่เด็ดเลยว่ะ โอ้ ที่เด็ดไปกินผู้เดียวเลยนั่นน่ะ อันนี้ยังครับ ผสมบ่นี่ อันลองผสมบ่นะ ใครมาว่าอีหยังผสมเต็มคำนะ ครับ แม่น ปลาแดกเพิ่นแซ่บอีหลี แล้วก็อันนี้ปลาส้มครับผม สู้ปลาแดกบ่ได้ สู้ปลาแดกเพิ่นบ่ได้ เนาะ ยากกันเลย แซ่บมากครับผม มักอันเมนูนี้ เนาะ เข้มข้นเนาะ อย่างที่หนึ่งครับผมบอกเลย จ้ำปลาแดก อายุเมืองนอกอย่างอิจฉาเบิด ผมบอกเลย มา ผมได้เห็นพี่บอยโดนครับผม ให้พี่บอยซิมให้เบิ่ง หัวไก่บ่ครับ หัวไก่ เอาหัวไก่กินหัวอยู่นี่ เอาไว้ก่อน พี่ซิมก่อน กินหัวไก่ซิมหยัง อันนี้บ้านผู้ใดพี่ นี่บ้านหลังนี้ ฮะ หยังก่อ บ้านผู้ใดบ้านหลังนี้นะ พี่สาว อ๋อ พี่สาว ครับผม แต่ครัวนี่ครบเบิดครับผม ซอสให้มันผัดนี่ยังครบเบิดเลย โคตรสุดยอดเลย ผงชูรสเราเป็นกระปุก จ้ำน้ำ ขาดบ่ได้ผงชูรส แม่นครับผม นี่ได้นี่เพิ่นยังหั่นอันหน่อไม้นางดินใส่ครับ นี่ตำกุ้งสด นี่ครับ ที่หนึ่งในงาน ครับผม ส่งท้ายแซ่บ คำใหญ่เกิน ต้องแบบนี้แหละ แซ่บมาก หน่อไม้นางดิน ขอคำหนึ่ง รสชาติตำส้มตำเพิ่นนี่ เบิ่งแต่ปรุงก็ฮู้แล้วครับผม สะใจผมเฮ็ดอีก แซ่บมาก แซ่บแบบมากก็มากอีก โอ้โห นี่ดิ ยังมีมากอีกบ่เนี่ย มากอีก เดี๋ยวเราขอลองอันไก่บ้านทางนี้ก่อน ครับ ไก่น้อยมันนุ่ม เนื้อมันหวาน อยู่เมือง มาหาพี่บอย พี่บอยเราเป็นสาย ชอบเป็นสายซีแล้วซุมื้อนี้ เป็นให้เราอยู่พี่ น่ะ เห็นบ่ เราเปลี่ยนนิสัยแล้ว โอเคครับผม แล้วเจอกันใหม่คลิปหน้านะครับผม เราจะกินแบบใส่หมู อันไหน เห็นแล้วไปถ่ายแล้ว โอ้ย ไอ้หนูแซ่บ นี่ เสียร้องนะ ผมเห็นตอนปลาแดกบ่ได้เลยครับ ปลาแดกพี่บอยแฮงชอบมากครับผม กุ้งนำ อุ้ย ใส่นำ มาครับผม ส่งท้ายด้วยคำแบบแซ่บๆ แซ่บมาก แซ่บมากครับ แซ่บมาก ลองใหม่แบบเงาล้างดิน หวานยิ้ม บ่มีหืนเลย สุดยอด เอาไปต้มเพิ่น เอาถ้วยพี่นี่ เจ๊ลุงตัวนี่ เจ๊ลุงอัน ก๋วยเตี๋ยวอันป๊อกๆ ตัวนี่ จ้า ขายโซนไหนเนี่ย บ้านเขาบ้านอีกทีอยู่ เนาะ ผมเอาไปกินเนาะ ขายบ้านว่าง ไปเจอกันใหม่คลิปหน้าครับผม มาเล่นนำแหน่ครับ อะไรครับผม พี่บอยครับ เจ๊ลุง ขอบคุณหลายๆ บ่เซากินนะครับ นี่บอกเลย โคตรแซ่บครับผม แซ่บทุกอย่างเลย เดี๋ยวจะพาเบิ่งผู้สาวครับอยู่นี่ เยอะเลยล่ะ เต็มเลย โทษนะครับผม เยอะมาก ไหววะนี่ ไหว ไหว ไหวแม่นไหว